가파른 산 비탈, 누군가 흙바닥에 누워 있습니다. 경찰이 다급히 외투를 덮어줍니다. 할머니! 어쩌다가 넘어졌어? 어쩌다가 넘어졌어? 대답 대신 힘없이 손으로 위를 가리켜 보입니다. 거기 지팡이 있어? 아예 몸을 일으키질 못합니다. 도착한 구급대원이 들것에 옮겨 산에서 내려옵니다. 80대 할머니가 실종됐다는 신고가 들어온 건 지난 17일 오후 1시입니다. 치매를 앓는 할머니를 주기적으로 방문하는 요양보호사가 이날도 찾아왔다가 집이 비어있는 걸 보고 경찰에 알린 겁니다. 다행히 할머니가 휴대전화를 들고 나간 상황. 수색에 나선 경찰은 수시로 통화를 해가며 위치를 특정했습니다. 소리를 치면서 할머니 제 목소리 들려요? 할머니 내 목소리 들려? 다시 소리 좀 들려보세요. 저 할머니 목소리를 들은 것 같아요. 라고 소리를 치던 상황이었어요. 등산로 쪽에서 사람 소리가 들렸다는 등산객 제보가 결정적이었습니다. 산비탈에 우거진 숲풀 사이에서 발견된 할머니는 이마에 피를 흘리고 있었습니다. 몸도 너무 상태가 창백하고 손을 만져봐도 너무 차갑고 해가지고 떼굴떼굴 굴렀어. 그대로 잠들었었어. 그리고 일어나니까 너무 추웠어. 라고 얘기를 했었거든요. 새벽 4시에 산책하러 나갔다 발을 헛디뎠다고 했습니다. 30m를 굴러떨어졌고 몸을 움직일 수 없어 꼬박 10시간을 구조만 기다려야 했습니다. 전국에 꽃샘추위가 찾아왔던 이날 서울의 최저기온은 영하 2도까지 떨어졌습니다. 경찰 관계자는 구조된 할머니는 폐렴 증세가 있지만 생명에 지장은 없는 것으로 확인했다고 전했습니다. JTBC 이자연입니다.